우리 어디가? 땡땡이? 띠띠? 애용이? 애용이! 입을 자꾸 이렇게 쉬어서 싫어. 뭐? 옹이야. 이거 진짜 너무 많은 것 같아. 여기 가자. 아니야. 안 비켰어? 벌써 비켰어. 빨리 나와야지. 눈치 없이 물 서 있어. 그럼. 이게 근데 이쪽으로 오셔가지고 저. 사과반 맞아, 무슨? 어? 여기 사과반 맞아? 하고 옆에 연어. 우리 여기다 가스는 꽂아줘야지 않았어. 구독자 몇 명인데? 안 느네? 자, 세 번째 부분 가겠습니다. 돌파 들어가겠습니다. 닥터 페퍼님. 닥터 페퍼님. 닥터
박수와 함성으로 맞이합니다. 이루어졌습니다. 박수!